You say you'll be down in 5. The smell of your perfume is floating down the stairs. You're fixing up your hair like you do. I know that I'll be a mess the second that I see you. You won't be surprised. It happens every time. It's nothing new. It's always on a night like tonight. I thank God you can read my mind. 'Cause when you look at me with those eyes, I'm speechless. Staring at you standing there in that dress. What it's doing to me ain't a secret. 'Cause watching you is all that I can do. And I'm speechless. You already know that you're my weakness. After all this time I'm just as nervous. Every time you walk into the room, I'm speechless. It started when you said hello. Did something to me, and I've been in a daze ever since the day that we met. You took the breath out of my lungs, can't even fight it, and all of the words out of my mouth without even trying. And I'm speechless, staring at you standing there in that dress. What it's doing to me ain't a secret. 'Cause watching you is all that I can do. And I'm speechless. You already know that you're my weakness. After all this time I'm just as nervous. Every time you walk into the room, I'm speechless. Yeah, baby. God, you can read my mind. 'Cause when you look at me with those eyes, I'm speechless. You're standing there in that dress. Girl, it ain't a secret. 'Cause watching you is all that I can do. Oh, I'm speechless. You already know that you're my weakness. After all this time, I'm just as nervous. Every time you walk into the room, I'm speechless. Oh, you know it, baby. I found a love for darling, just dive right in, follow my lead. Well, I found a girl, beautiful and sweet. Well, I never knew you were the someone waiting for me. 'Cause we were just kids when we fell in love, not knowing what it was. I will not give you up this time. But darling, just kiss me slow. Your heart is all I own. And in your eyes, you're holding mine. Baby, I'm dancing in the dark with you between my arms, barefoot on the grass, while listening to our favorite song. When you said you looked a mess, I whispered underneath my breath, but you heard it, darling. You look perfect tonight.
found a woman stronger than anyone I know. She shares my dreams. I hope that someday I'll share her home. I found a love to carry more than just my secrets, to carry love, to carry children of our own. รักนะครับนามสกุลทิพย์รัศมีวงศ์ครับน้องอ๋อมนั้นเป็นบุตรคนที่1 นะครับของคุณพ่อพันตรีสถิตแล้วก็คุณแม่ภัทรดาทิพย์รัศมีวงศ์ครับประวัติการศึกษาของเจ้าสาวนะครับจบมัธยมศึกษาจากโรงเรียนกัลยาณีศรีธรรมราชแล้วก็จบปริญญาตรีจากคณะบริหารธุรกิจมหาวิทยาลัยหอการค้าไทยครับปัจจุบันเจ้าสาวนะครับก็ทำงานอยู่ที่บริษัทอิตันไทยวิศวกรรมจำกัดนะครับแล้วก็ทราบข่าวมาว่ามีธุรกิจนะครับเป็นของตัวเองด้วยนะครับซึ่งเดี๋ยวค่อยไปซักไซ้ไล่เรียงเธออีกครั้งหนึ่งในช่วงสัมภาษณ์นะครับส่วนเจ้าบ่าวคุณแม็กครับภควัตแก้วแก้มทองเป็นบุตรคนโตในครอบครัวเช่นเดียวกันครับเป็นบุตรของคุณพ่อธนสิทธิ์นะครับแล้วก็คุณแม่อัมพรแก้วแก้มทองครับประวัติการศึกษาเจ้าบ่าวเช่นเดียวกันอย่างที่ผมเกริ่นไว้ข้างต้นทั้งคู่นั้นจบโรงเรียนกัลยาณีศรีธรรมราชเหมือนกันครับต่างกันเล็กน้อยคือเจ้าบ่าวนี่เป็นรุ่นพี่เจ้าสาวนี่เป็นรุ่นน้องนะครับดูแล้วเหมาะสมกันจริงๆนะฮะเจ้าบ่าวจบปริญญาตรีคณะเดียวกันครับบริหารธุรกิจนะครับที่มหาวิทยาลัยเดียวกันหอการค้าไทยและปัจจุบันนะครับก็ทำงานอยู่ที่บริษัทเดียวกันแต่ว่าอยู่คนละเซกชันกันเท่านั้นเองเจ้าบ่าวทำงานที่บริษัทอิตันไทยอุตสาหกรรมจำกัดในตำแหน่งผู้ช่วยผู้จัดการฝ่ายการเงินครับนี่คือประวัติของเจ้าบ่าวและเจ้าสาวในค่ำคืนนี้ต่อจากนี้ไปเราเริ่มต้นความเป็นสิริมงคลโดยเรียนเชิญท่านประธานและภรรยาได้ให้เกียรติขึ้นเวทีเพื่อที่จะคล้องมาลัยมงคลสมรสและกล่าวอวยพรให้โอวาทน้องอ๋อมน้องแม็กครับแขกผู้มีเกียรติครับเป็นเกียรติอย่างยิ่งที่ได้รับเชิญโดยบุคคลสำคัญของจังหวัดนครศรีธรรมราชเสียงปรบมือกับท่านผู้ราชการจังหวัดนครศรีธรรมราชท่านไกรสอนและภรรยาท่านอนุรีวิสิทธิ์วงศ์ครับถือว่าเป็นเกียรติอย่างสูงครับที่เจ้าบ่าวเจ้าสาวและครอบครัวนะครับได้รับความเมตตาจากท่านทั้งคู่โดยเริ่มต้นท่านจะเพิ่มความเป็นสิริมงคลให้กับเจ้าบ่าวเจ้าสาวด้วยการคล้องมาลัยมงคลสมรสนะครับให้กับน้องอ๋อมและก็น้องแม็กนะครับกราบเรียนเชิญท่านผู้ว่าและคุณนายครับแล้วก็ไปข้างนู้นเลยลูกไปข้างนู้นเลยโดยท่านผู้ว่านะครับได้คล้องมาลัยมงคลสมรสให้กับเจ้าสาวน้องอ๋อมเรียกว่าเป็นหลานนะฮะที่น่ารักครับส่วนเจ้าบ่าวนะครับหลังจากที่ช่วยเจ้าสาวเสร็จแล้วก็จะหันมารับมาลัยมงคลสมรสนะครับจากท่านอนุรีนะครับภรรยาท่านผู้ว่าขอบพระคุณท่านทั้งสองและโอกาสนี้ผมเรียนเชิญท่านผู้ว่าราชการจังหวัดนครศรีธรรมราชนะครับได้กล่าวนะครับความรู้สึกอวยพรให้อวาทเจ้าบ่าวเจ้าสาวครับพันตรีสถิตคุณภรรดาทิพย์รัศมีวงศ์นะครับคุณพ่อคุณแม่ของฝ่ายเจ้าสาวแล้วก็คุณธนสิทธิ์คุณอำพรแก้วแก้มทองคุณพ่อคุณแม่ของเจ้าบ่าวท่านไตรรัตน์ชัยรัตน์รองผู้ว่าราชการจังหวัดนครศรีธรรมราชท่านผู้มีเกียรติพี่น้องชาวกัลยาณีศรีธรรมราชทุกท่านและท่านผู้มีเกียรติที่เคารพทุกท่านครับผมคิดว่าสงกรานต์ปีนี้นครศรีธรรมราชเราเนี่ยนอกจากความคึกคักแล้วนะครับดับความร้อนไปแล้วท่ามกลางสถานการณ์โควิดต้องขอบคุณคู่บ่าวสาวในวันนี้นะครับที่ช่วยเติมเต็มความสดชื่นความร่มรื่นความอบอุ่นให้กับ
วันสงกรานต์วันครอบครัววันพบญาติวันทำบุญต่างๆนั้นได้ครบเครื่องหมดนะครับแล้วก็วันนี้เป็นวันที่บอกว่าครบทุกอรรถรสได้เห็นความสวยงามของหนุ่มสาวนะครับเจ้าสาวของเราวันนี้นางสาวพุทธรักษ์ทิพย์รัศมีวงศ์หรือน้องอมนะครับและความหล่อของเจ้าบ่าวคุณภควัตแก้วแกมทองหรือน้องแม็กนะครับอันนี้ผมรับหน้าที่3ประการครับประการที่1นั้นมาแสดงความยินดีประการที่2ก็คงมาให้ข้อคิดประการที่3ก็คงมาอวยพรนะครับก็ขออนุญาตเป็นตัวแทนพวกเราทุกคนแสดงความยินดีกับหนุ่มสาวที่ประสบความสำเร็จนะครับทั้งเจ้าบ่าวเจ้าสาวผมคิดว่าทั้งคุณวุฒิทั้งวัยวุฒิทั้งรูปลักษณ์มีความเหมาะสมที่จะเป็นเนื้อคู่ที่ดีนะครับแล้วก็เป็นความคาดหวังของบ้านเมืองในอนาคตได้เพราะฉะนั้นวันนี้ในนามของพวกเราทุกคนก็ต้องขอแสดงความยินดีนะครับในความสมหวังนะครับที่จะสมรสของบ้านของรักครองเรือนกันของคู่บ่าวสาวในวันนี้มากกว่าความรักมากกว่าการแต่งงานและมากกว่าการใช้ชีวิตคู่นั่นคือการเป็นคู่ชีวิตพวกเราหลายคนที่มางานนี้ในวันนี้แต่งงานไปแล้วบ้างก็ได้แค่ใช้ชีวิตคู่บางครั้งยังไม่ได้พบกับคู่ชีวิตเพราะฉะนั้นวันนี้อยากให้คู่รักคู่บ่าวสาวในวันนี้ได้เป็นยิ่งมากกว่าชีวิตคู่นั่นคือได้เป็นคู่ชีวิตก็มีข้อแนะนำของการเป็นคู่ชีวิตไว้ทั้ง3ประการคู่ชีวิตที่ดีประการที่1ต้องมีความเมตตาเราท่องคำว่าเมตตานี่มาตั้งแต่เด็กนะครับแต่การปฏิบัติเรื่องความเมตตานี่บางทีมันยากเย็นมันเหมือนกับเส้นผมบางภูเขาแล้วก็มองไม่เห็นจริงๆความเมตตานั้นคือความปรารถนาให้ผู้อื่นนั้นมีความสุขรอยยิ้มคำพูดเพราะๆการให้กำลังใจกันเนี่ยก็คือความเมตตาในครอบครัวประการที่สองการให้อภัยซึ่งกันและกันคือสิ่งที่จะทำให้ความรักยั่งยืนประการที่สามผมคงตอบไม่ได้อันนี้เป็นปริศนาที่เราต้องให้คู่บ่าวสาวนั้นไปค้นหาของความเป็นคู่ชีวิตแต่ละคนแต่ละคู่ต้องค้นหากันเองเพราะฉะนั้นก็ฝากเรื่องความเมตตาการให้อภัยซึ่งกันและกันและการค้นหาเพื่อเป็นคู่ชีวิตของเราให้ได้นะครับก็ในโอกาสนี้ก็ต้องขออาราธนาพานุภาพความศักดิ์สิทธิ์นะครับของพระบรมธาตุนครศรีธรรมราชคุณงามความดีที่พวกเราสองคนได้สร้างสมกันมาเดชะพระบารมีของพระบาทสมเด็จพระเจ้าอยู่หัวและสมเด็จพระนางเจ้าพระบรมราชินีได้โปรดอภิบาลประทานพรให้คู่บ่าวสาวในวันนี้ได้มีชีวิตคู่ที่มีความสุขมีความเจริญรุ่งเรืองและประสบความสำเร็จยิ่งขึ้นตลอดไปครับครับขอบคุณครับขอบพระคุณมากครับแล้วโอกาสนี้เจ้าบ่าวเจ้าสาวจะมีของที่ระลึกมอบให้กับท่านประธานนะครับและภรรยาครับแทนคำขอบคุณเล็กๆน้อยๆจากใจครอบครัวครับท่านผู้ว่าและภรรยาคุณนายนายกเหล่ากาชาดนะครับเสียงปรบมืออีกครั้งครับท่านไกรสอนวิสิทธิ์วงศ์และท่านอนุรีวิสิทธิ์วงศ์ครับขอบพระคุณมากๆที่ท่านให้เกียรติพวกเราครับก็ถือว่าเป็นบรรยากาศดีๆนะครับในเรียกว่าวินาทีแห่งความเป็นมงคลบนเวทีอันงดงามแห่งนี้เจ้าบ่าวเจ้าสาวได้รับมาลัยมงคลที่ต้องบอกว่าทรงคุณค่านะครับหาที่ไหนไม่ได้พร้อมกับคำอวยพรดีๆจากท่านผู้ว่านะครับเดือนนี้สังเกตว่าเราจะได้เจอกับท่านผู้ว่าบ่อยมากนะครับเพราะว่าเป็นเดือนมหามงคลจริงๆงานแต่งงานผมก็เจอกับท่านผู้ว่าหลายงานครับ
งานเปิดกิจการเมื่อ 2-3 วันที่ผ่านมาก็เจอกับท่านผู้ว่าสิ่งหนึ่งที่สังเกตได้นะครับแม้ว่าจะไม่ได้สัมผัสอย่างใกล้ชิดนักแต่ว่าท่านผู้ว่าจำแม่นนะครับทุกครั้งที่ท่านขึ้นมาไม่มีถือกระดาษถือโพยมาท่านจำชื่อนามสกุลเจ้าบ่าวเจ้าสาวได้ทุกคู่แล้วก็ไม่ขรุขระเลยนะครับนี่ก็น่าจะเป็นเสน่ห์ของท่านผู้ว่าครับนะฮะและแน่นอนครับวันนี้เนื่องจากว่าเรายังมีนะครับช่วงเวลาต่างๆอีกมากมายบนเวทีงดงามแห่งนี้นะครับก็ขออนุญาตต่อเนื่องเรื่องราวของครอบครัวยังไม่จบเพียงแค่นี้เพราะนี่คือการเดินทางที่เพิ่งเริ่มต้นจากจุดเล็กๆแห่งความรักของคนทั้งสองคนสู่ความรักอันยิ่งใหญ่บุคคลที่เป็นบิดรมารดาบุพการีที่น่ารักผมขออนุญาตเรียนเชิญครอบครัวบนเวทีทั้ง4ท่านครับกราบเรียนเชิญครับไม่ว่าจะเป็นคุณพ่อพันตรีสถิตและคุณแม่ภัทรดาทิพย์รัศมีวงศ์คุณพ่อคุณแม่เจ้าสาวคุณพ่อธนสิทธิ์และคุณแม่อัมพรแก้วแกมทองคุณพ่อคุณแม่เจ้าบ่าวบนเวทีครับเสียงปรบมือให้กับบุคคลสำคัญทั้ง4ท่านครับแน่นอนนะครับเมื่อตะกี้นี้ก่อนเข้างานมาคุณแม่เจ้าสาวแม่พัทนะครับก็กระซิบบอกผมว่าน้องบอลรู้ไหมตอนที่คุณแม่พัดกับคุณพ่ออู๊ดแต่งงานกันเนี่ยคุณพ่อของผมนะฮะก็คือพ่อโต้งอาจารย์สุพจน์เป้าประเสริฐกุลนะครับมาเป็นพิธีกรให้งานแต่งงานของแม่พัดกับพ่ออู๊ดนะครับแล้วพอลูกสาวน้องอ๋อมแต่งงานนะครับลูกนะครับก็คือผมดีเจบอลเนี่ยนะครับก็มาเป็นพิธีกรงานแต่งให้น้องอ๋อมและน้องแม็กนะครับด้วยความประทับใจขอบพระคุณคุณแม่ที่จำได้นะครับบนเวทีงดงามตรงนี้แขกผู้มีเกียรติครับเสียงปรบมือให้กับ2ครอบครัวล้อมรวมเป็นทองแผ่นเดียวกันครับทิพย์รัศมีวงศ์และแก้วแก้มทองครับสวยงามพรั่งพราวจริงๆนะครับและคุณแม่ยังแอบปลื้มใจเมื่อเช้านี้นะฮะยิ้มยังไม่หยุดครับตั้งแต่หัวรุ่งจนถึงยามราตรีเพราะแม่บอกว่าลูกจบกัลยาณีแม่ก็ศิษย์เก่านางฟ้ากัลยาณีเหมือนกันครับโอ้โหเป็นอะไรที่บอกแล้วนะฮะว่ามหัศจรรย์ตั้งแต่เริ่มต้นจริงๆและแน่นอนครับคนที่จะพูดขอบคุณแขกผู้มีเกียรติได้ดีที่สุดในค่ำคืนนี้ก็หนีไม่พ้นคุณแม่ที่น่ารักของเราครับใครอยากได้ยินเสียงคุณแม่เสียงปรบมือให้กับคุณแม่ภัทรดาทิพย์รัศมีวงศ์ครับเชิญครับแม่ค่ะกราบเรียนท่านไกรสอนวิสิทธิ์พงศ์และภรรยาซึ่งเป็นประธานนะคะในการจัดงานท่านไตรรัตน์ไตรรัตน์ท่านรองผู้ว่าราชการจังหวัดและท่านแขกผู้มีเกียรติทุกท่านนะคะเราคณะเจ้าภาพทั้งฝ่ายเจ้าบ่าวและเจ้าสาวขอย้อนนิดนึงว่าตอนเราไปแจกการ์ดแต่งงานนะเราก็รู้สึกว่ามันในช่วงภาวะโควิดนะเราก็ว่าเอ๊ะเราจะเดินหน้ากันยังไงแต่คำแรกที่ได้ยินจากทุกๆคนนะที่นี้บอกว่าขอแสดงความยินดีเป็นอย่างยิ่งที่ได้มีงานพิธีมงคลสมรสมาณวันนี้ณเดี๋ยวนี้ความปลื้มปิติที่เราครอบครัวสองครอบครัวได้เห็นณวันนี้ภายใต้ภาวะโควิดเนี่ยท่านมาร่วมแสดงความยินดีกับเรารู้สึกตื้นตันใจเป็นอย่างยิ่งนะคะรู้สึกว่าขอกราบขอพระคุณเราในครอบครัวเรานี้จะบันทึกสิ่งดีๆที่เกิดขึ้นณวันนี้ไว้ในหัวใจของเราเราจะถักทอสายใยหัวใจของเราในครอบครัวเราเนี้ยสู่ความเป็นสิริมงคลให้กับทุกท่านในอนาคตข้างหน้าที่มีสิ่งที่ดีเกิดขึ้นกับครอบครัวทุกท่านนะคะภายใต้โควิดท่านยังมาท่านมีความรักความศรัทธาความเชื่อมั่นในครอบครัวเราจะให้สิ่งที่ดีกับครอบครัวท่านในอนาคตข้างหน้านะคะขอกราบขอพระคุณอีกครั้งหนึ่งและสิ่งที่เกิดขึ้นตรงนี้เนื่องจากว่าภาวะข้อจำกัดคือว่าจำกัดอาหารจำกัดสถานที่จำกัดคนจำกัดในทุกๆด้านของโควิดเพราะงั้นอาหารเราว่าเอาเราจะเทคอะไรเข้ามาอะไรเนี่ยมันเป็นการยากในภาวะนี้แต่ข้อจำกัดที่เกิดขึ้นตรงนี้ที่จำกัดไม่ได้คือความสวยในใจของท่านทุกท่านที่ให้กับครอบครัวเรานี่คือสิ่งที่ดีที่สุดนะคะ
ความสวยความสง่าความมีเมตตาที่ให้กับครอบครัวของเราสองคนเนี่ยเราจะบันทึกไว้มิลืมแล้วก็สิ่งที่จะขาดตกบกพร่องที่จะเกิดขึ้นในทุกๆงานเนี้ยเราก็ครอบครัวขอกราบขอประทานโทษด้วยกับสิ่งที่อาจจะขาดตกบกพร่องในบ้างในบางประการนะคะก็ขอกราบขอบพระคุณอีกครั้งหนึ่งขอบพระคุณจริงๆขอบพระคุณค่ะเสียงปรบมือกับคุณแม่ครับขอบคุณมากแม่พัฒน์พระอุดครับขอบคุณครับในฐานะตัวแทนของทั้งสองครอบครัวนะครับทั้งฝั่งคุณพ่อคุณแม่น้องแม็กด้วยนะครับก็ถือว่าเป็นความจริงใจจากใจนะฮะของคุณแม่พัฒน์ที่ทุกๆคนสัมผัสได้อย่างแน่นอนนะครับบนเวทีงดงามแห่งนี้นะครับเดี๋ยวหลังจากนี้ผมคงจะต้องขออนุญาตส่งนะครับคุณพ่อคุณแม่พักนะครับแล้วก็ต้อนรับท่านประธานต่อไปเจ้าบ่าวเจ้าสาวจะลงไปส่งคุณแม่ที่โต๊ะคุณพ่อที่โต๊ะแล้วเราจะเดินไปเพื่อที่จะเตรียมจุดเทียนและตัดเค้กฉลองมงคลสมรสนะครับมีเทียนบนเวทีขอพัดครับงั้นผมขออนุญาตเริ่มต้นโดยการจุดเทียนนะครับฉลองมงคลสมรสไหนๆคุณพ่อคุณแม่ก็อยู่บนเวทีแล้วผมเรียนเชิญคุณพ่อคุณแม่ทั้ง4ท่านนะครับช่วยจุดเทียนชนวนนำแล้วส่งให้กับเจ้าบ่าวเจ้าสาวเลย Loving can healLoving can mend your soul, and it's the only thing that I know, know. I swear it will get easier. Remember that with every piece of you, and it's the only thing we take with us when we die.We made these memories for ourselves, where our eyes are never closing, hearts were never broken, time's forever frozen still. So you can keep me inside the pocket of your ripped jeans, holding me closer till our eyes meet.กลับไปเมื่อประมาณ 14-15 ปีที่แล้วนะฮะเจ้าบ่าวเป็นรุ่นพี่เจ้าสาวเป็นรุ่นน้องเรียนกันที่โรงเรียนกัลยาณีศรีธรรมราชความรักของเขาและเธอเริ่มต้นยังไงเดี๋ยวไปฟังจากปากเจ้าบ่าวก่อนครับก็เจอจากเพื่อนอีกคนหนึ่งเพื่อนอีกคนหนึ่งรู้จักตอนนั้นจำได้ไหมเรียนมไหนผมอยู่ม5ครับมปลายแล้วม5แล้วเขาอยู่ม3เจ้าสาวอยู่ม3ม3ห้าสามห่างกันประมาณ2ปีใช่ครับแล้วยังไงฮะรุ่นน้องกับรุ่นพี่ครับผมก็ชอบเขาก็เจ้าบ่าวบอกชอบเจ้าสาวเลยเหรอใช่ครับใช่ก็จะเห็นเจ้าเพื่อนถามว่าจริงเหรออ่ะเล่าต่อฮะคุณแม็กก็ผมชอบเล่นบอลกับเพื่อนๆอยู่สนามแล้วก็จะมีกลุ่มเพื่อนๆของเจ้าสาวและเจ้าสาวนั่งอยู่หลังประตูกองเชียร์ไม่ได้เชียร์ครับแต่หมายถึงว่าเวลายิงลูกบอลไปก็จะไปเจอกลุ่มของเพื่อนๆ เจ้าสาวและเจ้าสาวนั่งอยู่สุดยอดทำประตูกันทั้งวันเพราะว่าอยากดูเพื่อนเจ้าสาวและเจ้าสาวครับในสมัยวัยรุ่นตอนนั้นใช่ครับหลังจากนั้นสมัยนั้นจะเป็น MSN ครับก็แอดเขาแอดไปแล้วก็ไปคุยกับเขาเมื่อก่อนเราใช้ MSN เดี๋ยวนี้เราใช้ Facebook ใช่เราก็แอดไปคุยด้วยคุยกับเจ้าสาวใช่ครับเป็นไงสถานะสเตตัสอะไรประมาณนี้ก็เป็นป๊อปปี้เลิฟนะครับในสมัยมัธยมที่โรงเรียนกัลยาณีนั่นคือจุดเริ่มต้นเลยพูดง่ายๆคือทั้งคู่นั้นเรียกว่าเริ่มเป็นแฟนกันนะครับเริ่มจีบกันแบบวัยรุ่นนะครับตั้งแต่สมัยเรียนเลยมหัศจรรย์มากนะครับเพราะว่ามีไม่กี่คู่ครับที่รักในวัยเรียนแล้วผ่านประสบการณ์ต่างๆมาจนครองคู่แบบนี้ได้นะครับนั่นคือความมั่นคงในความรักของเขาและเธอเล่าต่อนะครับฟังเสียงเจ้าสาวบ้างดีกว่าเจ้าสาวยิ้มหวานมากเลยครับแม่พัดน่ารักมากแม่ก็ลุ้นอยู่ข้างล่างนะครับว่าตกลงว่าใครจีบใครก่อนกันแน่นะครับน้องอ๋อมรุ่นพี่คนนี้ตอนนั้น
อตไหมสำหรับออมคือก็ไม่ได้ฮอตนะคะเฉยเฉยใช่ค่ะแล้วไปทำไปทำมายังไงเขามาจีบยังไงถึงคลิกกันหรือว่าก็เหมือนอารมณ์แบบรุ่นน้องเจอรุ่นพี่อะไรอย่างเงี้ยแบบนั้นเลยใช่ค่ะฟิลนี้ค่ะนั่นคือจุดเริ่มต้นพี่บอลขอไม่ลงลึกกว่านี้นะครับเพราะว่าเตรียมกันมาแค่นี้เราก็คุยกันแค่นี้ก่อนนะครับคบกันมาถึง14ปีเลยนะยาวนานมากก็อีกประมาณ6เดือนก็จะ14ปีค่ะถามนิดเดียวตอนคบกันตอนนั้นเนี่ยพ่ออู๊ดรู้ไหมไม่รู้พ่ออู๊ดก็ไม่รู้นะพ่ออู๊ดครับพ่ออู๊ดมารู้ตอนไหนมารู้ตอนเกือบเข้ามหาลัยจริงเปล่าฮะพ่ออู๊ดมารู้ตอนเข้ามหาลัยแล้วโอ้โหสุดยอดจริงๆนะครับนั่นถือว่าเป็นด่านอรหันต์เลยทีเดียวแต่ยังไงก็แล้วแต่นะครับคือความน่ารักค่ะ14จะ15ปีแล้วนะครับเป็นไงบ้างฮะคบกันยาวนานขนาดนี้บอกเล่าให้เราฟังหน่อยก็จะเล่าว่าประทับใจเจ้าบ่าวยังไงบ้างดีกว่านะคะได้ครับก็คือพี่แม็กอะตั้งแต่รู้จักกันตอนแรกคือสัมผัสได้ว่าเขาเป็นคนที่เรียบร้อยแล้วก็มั่นคงค่ะแล้วก็แบบก็พยายามแบบยังไงอะปรับเข้าหาจูนกันจนแบบว่ามีวันนี้แล้วก็คือประทับใจในตัวของพี่แม็กก็คือพี่แม็กเป็นคนที่ขยันแล้วก็แบบเขาจะเป็นคนที่เรียนการเงินมาเขาจะเป็นคนที่แบบเก็บเงินอะไรอย่างเงี้ยแล้วก็แบบสอนเราวางแผนการใช้ชีวิตอะไรประมาณนั้นขนาดนั้นเลยใช่ค่ะแล้วก็มีความเป็นผู้ใหญ่ใช่ค่ะแบบรู้สึกว่าอยู่กับเขาแล้วมันแบบอบอุ่นอะไรอย่างเงี้ยแล้วก็ทำให้แบบว่ามันมองเห็นอนาคตอะค่ะก็เลยแบบว่าก็ฝากใจไว้กับเขาอะไรเงี้ยให้เขาแบบดูแลแล้วก็ตั้งแต่แรกจนถึงวันนี้ค่ะพี่แม็กเป็นคนที่สม่ำเสมอแล้วก็มั่นคงแล้วก็ดูแลเอาใจใส่เป็นอย่างดีมากๆคือถ้าเกิดถามเพื่อนๆเนี่ยก็เพื่อนก็จะรู้กันทุกคนเลยค่ะว่าพี่แม็กเขาจะแบบจะเหนื่อยใจกับออมขนาดไหนเพราะว่าคือเขาแบบเป็นทั้งพี่อะไรอย่างเงี้ยค่ะแล้วก็เป็นทั้งที่ปรึกษาทั้งเพื่อนทั้งแบบหลายๆอย่างในชีวิตอะค่ะที่ทำให้เรารู้สึกว่าคุยกับเขาแล้วเราแบบสามารถแก้ปัญหาอะไรต่างๆที่เข้ามาอะไรเงี้ยค่ะได้อะไรเงี้ยค่ะครั่งพรูนะครับปรบมือให้เจ้าสาวหน่อยเจ้าบ่าวครับพี่บอลสงสัยอย่างนึงว่านี่เรานัดกันเรียนเส้นทางเดียวกันหรือเปล่าในสมัยจบมัธยมเข้ามหาลัยไม่ครับจริงๆแล้วผมเรียนบริหารธุรกิจสาขาการเงินเขาจะเป็นบริหารธุรกิจสาขาระหว่างประเทศเรียนคนละสาขากันเรียนบริหารธุรกิจเหมือนกันแต่คนละเอกกันแต่ก็เรียนที่มหาวิทยาลัยเดียวกันเดียวกันใช่ครับนะครับก็ไม่ห่างกันเลยจะพูดอย่างนั้นก็ได้14 15ปีไม่ห่างกันเลยฮะมหัศจรรย์จริงๆแม็กอยากจะบอกอะไรผมฟังอะไรอยากจะบอกอะไรเจ้าสาวหน่อยไหมครับเจ้าสาวเป็นยังไงบ้างประทับใจอะไรตรงไหนบ้างจริงๆเจ้าสาวเป็นคนน่ารักนะครับเป็นคนน่ารักนิสัยดีคือเจอเจ้าสาวครั้งแรกเขาเป็นคนที่แบบดูเป็นคนจริงใจพูดแล้วแบบไม่ค่อยโกหกครับเหมือนพูดความจริงครับผมแล้วไม่ค่อยโกหกนี่คือยังไงฮะเจ้าสาวบอกไม่รู้เขาไม่รู้เขาเป็นคนพูดตรงๆดีกว่าครับผมยอกๆฮะใช่ครับถ้าเขาคือเขาจะด่าจะว่าเขาว่าเลยอะไรประมาณนี้ครับก็ชอบคนแบบนี้ใช่ครับนั่นคือความประทับใจนะครับก็ถือว่าเป็นความรักที่สวยจริงๆนะครับงดงามจริงๆมาจนถึงตรงนี้14ปีนะครับยินดีด้วยนะครับสุดท้ายนี้ก็เดี๋ยวเราจะมีดอกไม้นะครับให้เจ้าสาวเนี่ยได้เตรียมส่งให้กับเพื่อนๆแต่ว่าก่อนที่จะส่งดอกไม้ให้กับเพื่อนๆเนี่ยเพื่อนๆเขาก็เตรียมอะไรบางอย่างให้เราด้วยนะครับไม่รู้ว่าเจ้าบ่าวเจ้าสาวรู้หรือเปล่านะครับแต่ผมทราบมาว่าเพื่อนๆเขาตั้งใจทำคลิปวิดีโอมอบเป็นของขวัญแล้วกันนะครับหรือจะเป็นเซอร์ไพรส์ก็ไม่รู้ละมอบให้กับเจ้าบ่าวเจ้าสาวนะครับแล้วก่อนที่จะไปโยนดอกไม้ให้กับเพื่อนๆเจ้าสาวส่งต่อความโชคดีให้กับเพื่อนๆเดี๋ยวเรามาดูครับว่าวิดีโอที่เพื่อนๆทำให้กับคุณแม็กและคุณอ๋อมนั้นเป็นยังไงบ้างเชิญทุกท่านชมพร้อมๆกันครับขอบคุณเพื่อนๆมากครับนะฮะก็ถือว่าเป็นของขวัญเล็กๆน้อยๆนะครับในช่วงท้ายๆของงานมอบให้กับเจ้าบ่าวเจ้าสาวครับผมนะครับเป็นไงบ้างเห็นผลงานเพื่อนๆแล้ว
อ๋อมร้องไห้ไปรอบนึงแล้วจริงๆแล้วเป็นวิดีโอที่เพื่อนๆทำให้กับพี่แม็กตอนที่ขอแต่งงานนะคะครับผมก็ขอบคุณเพื่อนๆทุกคนอีกครั้งนะคะครับและแน่นอนนะครับมาถึงตรงนี้เดี๋ยวก่อนที่จะจับริบบิ้นนะครับพี่บอลขออนุญาตนิดเดียวจะบอกเจ้าสาวอยากจะบอกอะไรซึ่งกันและกันบนเวทีแห่งนี้สักเล็กน้อยไหมครับคุณแม็กอยากบอกอะไรน้องอ๋อมไหมน้องอ๋อมอยากบอกอะไรน้องแม็กไหมเชิญครับครับผมก็คบกับอ๋อมมานานผมก็จริงๆเรามีแผนจะแต่งงานกันตั้งแต่ปีที่แล้วแล้วนะครับก็หลังจากนี้ก็แต่งงานกันเราก็จะพี่ก็จะดูแลน้องแล้วก็รักน้องคนเดียวตลอดไปโอ้โหสุดยอดน้องอมล่ะก็อย่างที่บอกว่าพี่แม็กเป็นคนที่สม่ำเสมอก็อยากจะให้พี่แม็กเป็นอย่างนี้ตลอดไปนะคะแล้วก็อมจะแบบไม่ดื้อแล้วก็จะพยายามแบบทำตัวให้ดีกับที่พี่แม็กแบบว่าดีกับออกมาเสมอเหมือนกันนะคะก็จะรักแล้วก็จะดูแลพี่แม็กตลอดไปเหมือนกันค่ะเสียงปรบมือหน่อยรักกันดูแลกันแบบนี้ก็ต้องหอมแก้มโชว์ให้เราหน่อยเดี๋ยวจะเก็บรูปใส่อัลบั้มไว้ให้เป็นหลักฐานแล้วกันนะครับเชิญครับทั้งคู่เจ้าบ่าวนะครับหอมแก้มเจ้าสาวสักเล็กน้อยเดี๋ยวเราจะเก็บรูปสวยๆนะครับ Loving can hear อย่าเพิ่งรีบร้อนจนกว่าจะได้ยินเสียงปรบมือจากเราทุกๆคนอีกครั้งครับ Loving can mend your soul And it's the only thing that I know ให้เราได้ชมหน่อยเชิญครับ I swear it will get easier เสียงปรบมือดังๆให้กับเจ้าบ่าวและเจ้าสาวของเราในค่ำคืนนี้ครับ And it's the onlyสวัสดีค่ะชื่อบิวค่ะคุณบิวค่ะเป็นเพื่อนอมค่ะคุณบิวเป็นเพื่อนอมตั้งแต่สมัยไหนครับตั้งแต่ตอนเรียนกัญญานีค่ะตั้งแต่ม.ต้นเลยค่ะโอ้กัญญานีด้วยกันเลยใช่ค่ะตอนนี้คุณบิวทำอะไรอยู่ที่ไหนครับตอนนี้ทำตกสค่ะอยู่อุทัยธานีค่ะอยู่ที่สาขาเมืองอุทัยธานีอุทัยธานีเลยเหรอฮะใช่ค่ะโอ้ไปอยู่ที่นู่นเลยเหรอครับตอนนี้ใช่ค่ะโอ้ไปไกลมากนี่กลับมาเฉพาะงานนี้โดยเฉพาะเลยค่ะช่วงนี้ก็กลับบ้านค่ะหยุดยาวสงกรานต์ถือโอกาสกลับบ้านด้วยเพื่อนแต่งงานด้วยใช่ค่ะคุณบิวเคยออกมารับดอกไม้ไหมฮะโอ้งานนี้งานแรกเลยค่ะจริงเปล่าครับงานแรกแล้วก็แสดงว่าได้ดอกไม้เป็นครั้งแรกเลยเหรอใช่ค่ะออกมาครั้งแรกปุ๊บได้ดอกไม้เลยใช่โชคดีแล้วคุณบิวครับมีแฟนยังไม่คิดว่าจะได้ไม่มีค่ะโสดค่ะยังโสดด้วยเอาแล้วนะโสดด้วยได้รับดอกไม้ช่อแรกด้วยแบบนี้ยังไงดีฮะจีบได้ค่ะจีบได้โถขายของเก่งนะฮะสุดยอดจริงๆจีบได้น้องบิวนะครับเพื่อนเจ้าสาวยังโสดด้วยนะฮะไหนดูมือมีแหวนไหมไม่มีโสดจริงๆโสดสนิทนะครับก็แสดงความยินดีด้วยคุณบิวครับได้ดอกไม้เป็นครั้งแรกในชีวิตขอบคุณค่ะแน่นอนว่าเดี๋ยวจะต้องมีเรื่องดีๆตามมาไม่ว่าจะเป็นเรื่องของความรักนะครับต่อไปอาจจะเจอคนที่ใช่ในเวลาที่ใช่แน่นอนไหนไหนก็ขึ้นมาแล้วอวยพรเพื่อนหน่อยครับก็ขอให้อมกับพี่แม็กรักกันดูแลกันแบบนี้คือแบบทั้งสองคนน่ารักมากคู่นี้น่ารักมากเราแบบเราชอบในความรักของสองคนนี้มากๆที่แบบดูแลกันแบบตั้งแต่วันแรกจนถึงปัจจุบันอ่ะก็ยังรักกันเหมือนเดิมแล้วก็ดูแลกันดีมากๆขอให้มันเป็นแบบนี้ต่อไปแบบเรื่อยๆไปเลยแล้วก็รอดูเบบี้อยู่นะคะลุ้นทายาทลุ้นทายาทนะครับขอบคุณมากเพราะฉะนั้นแล้วอย่าเพิ่งลงครับเจ้าบ่าวเจ้าสาวจะมีของที่ระลึกในฐานะที่ได้ดอกไม้เป็นอะไรไม่รู้อยู่ในกล่องนี้มอบให้เลยขอบคุณมากครับเสียงปรบมือกับสาวสวยผู้โชคดีคุณบิวครับค่ะก็อยากจะขอขอบคุณนะคะแขกทุกท่านนะคะที่มาร่วมงานในวันนี้นะคะแล้วก็ขอขอบคุณเพื่อนๆทุกคนนะคะที่มาช่วยงานตั้งแต่เช้านะคะแล้วก็ขอบคุณบริษัทหัวหน้านะคะพี่บินแล้วก็พี่ปอนนะคะแล้วก็พี่นิดพี่ป๊อปที่เดินทางมาจากกรุงเทพมหานครเพื่อมางานอ๋อมนะคะโดยเฉพาะเลยแล้วก็สิ่งที่ขอบคุณท่านผู้ว่านะคะผู้ว่าราชการจังหวัดนครศรีธรรมราชนะคะแล้วก็ทุกท่านนะคะที่มาในวันนี้ขอบคุณจริงๆค่ะแล้วก็คนที่อ๋อมเอ่อ
จะไม่พูดถึงวันนี้เลยไม่ได้นั่นก็คือคุณพ่อคุณแม่นะคะขอบคุณไหวไหมไหวไหมขอบคุณพ่อกับแม่นะคะที่เลี้ยงดูอ๋อมนะคะมาอย่างดีขอบคุณที่ซัพพอร์ตอ๋อมนะคะให้อ๋อมโตมาได้ถึงวันนี้แล้วก็ตลอดเวลาที่ทั้งสองคนนะคะเลี้ยงดูอ๋อมมาอ๋อมไม่เคยรู้สึกขาดตกบกพร่องอะไรเลยแล้วก็ไม่เคยรู้สึกขาดอะไรเลยนะคะในชีวิตนี้เพราะว่าพ่อกับแม่คอยเติมคอยเต็มแล้วก็คอยซัพพอร์ตอ๋อมมาตั้งแต่เล็กแล้วก็จนโตนะคะก็จะบอกพ่อกับแม่ว่าขอบคุณมากๆค่ะขอบคุณค่ะแล้วก็ขอบคุณพ่อแม่ขอบคุณคุณพ่อคุณแม่พี่แม็กด้วยนะคะที่เมตตาเอ็นดูออมนะคะตั้งแต่วันแรกที่ออมกับพี่แม็กคบกันแล้วก็จนถึงวันนี้ขอบคุณที่รักออมแล้วก็ฝากเนื้อฝากตัวด้วยนะคะขอบคุณค่ะสุดยอดพี่แม็กมีอะไรเพิ่มเติมเชิญครับอย่างแรกก็ขอบคุณผู้ว่าราชการจังหวัดนครศรีธรรมราชนะครับแล้วก็ขอบคุณแขกผู้มีเกียรติทุกท่านนะครับที่มาร่วมยินดีในงานแต่งของเราทั้งคู่นะครับครับผมแล้วก็สิ่งที่ขาดไม่ได้เหมือนกันก็ขอบคุณพ่อกับแม่นะครับที่ช่วยเหลือทุกอย่างนะครับไม่ว่าจะด้านใดก็แล้วแต่นะครับแล้วก็เลี้ยงดูลูกคนนี้มาตั้งแต่เด็กเลยที่ไม่มีได้รับความรู้สึกว่าเราขาดอะไรเลยจริงๆนะครับขอบคุณมากครับขอบคุณอยากขอบคุณคุณพ่อคุณแม่และเป็นสิ่งสำคัญที่สุดที่ลูกลืมไม่ได้ครับผมก็จะเชิญพ่อแม่มาให้ขอบคุณบนเวทีเลยพ่ออู๊ดแม่พัดเชิญบนเวทีครับเสียงปรบมือให้กับคุณพ่อคุณแม่เจ้าสาวก่อนเป็นลำดับแรกครับ So you can keep me inside the pocket of your ripped jeans Holding me close until our eyes meetUnder the lamppost back on 6th Street, hearing